자 이번 시간에는 국거리 장단 기본 장단으로 변형 장단 하나도 안 쓰고 기본 장단만 가지고 창부 타령 우연히 길을 갈 적에 이거 부르면서 한번 장구를 쳐볼게요 일단 장구를 먼저 구음으로 먼저 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 시작 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 그렇죠 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 그렇죠 한번 더 해 볼게요 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 네 그러면 장구를 해볼게요 당기 덕쿵 다라라라 시작 당기 덕쿵 다라라라 쿵기덕 쿵다라라라 당기덕 쿵다라라라 쿵기덕 쿵다라라라 당기덕 쿵다라라라 쿵기덕 쿵다라라라 당기덕 쿵다라라라 쿵기덕 쿵다라라라 당기덕 쿵다라라라 쿵기덕 쿵다라라라 그렇죠. 그러면 이거를 연결해서 다섯 번 쳐보고 시작할게요. 덩기덕 시작. 쿵덜어러러 쿵기덕 쿵덜어러러러 덩기덕 쿵덜어러러러 쿵기덕 쿵덜어러러러 네. 이렇게 기본 장단 쳐봤어요. 그러면 노래를 한 장단씩 끊어서 해볼게요. 아아 시작. 그렇죠. 아아 시작. 아아 아니 놀진 못하리라 아니 놀진 못하리라 아아 아니 놀진 못하리라 우연히 길을 갈 적에 우연히 길을 갈 적에 우연히 길을 갈 적에 우연히 길을 갈 적에 이상한 새가 울음을 운다 이상한 새가 울음을 운다 이상한 새가 울음을 운다 이상한 새가 울음을 운다 시작. 무슨 새가 울음을 운다 무슨 새가 울음을 운다 무슨 새가 울음을 운다 적벽화전이 피우니라 적벽화전이 피우니라 적벽화전이 피우니라 하야 구구 진토를 보고 하야 구구 진토를 보고 하야 구구 진토를 보고 하야 구구 진토를 보고 승리 통곡하는 모양 승리 통곡하는 모양 승리 통곡하는 모양 선리 통곡하는 모양 여기서 이제 엇박, 함박이 먼저 들어가야 돼요. 치고서 사람의 이렇게 들어가야 되죠. 사람의 인정치고는 시작. 사람의 인정치고는. 그렇죠. 치고 사람의 인정치고는 시작. 사람의 인정치고는. 여기도 차마 어찌 볼 수가 있느냐. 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 이루에 남 대고 보면 이루에 남 대고 보면 이루에 남 대고 보면 이루에 남 대고 보면 후회 막급이 있으리로다. 후회 막급이 있으리로다. 우회 막급이 있으리로다. 얼씨구 철씨구 치화자 좋아 얼씨구 철씨구 치화자 좋아 얼씨구 철씨구 치화자 좋아 아니 놀지는 못하리라 아니 놀지는 못하리라 네. 그러면 두 장단씩 나갈게요 이제. 아 아니 놀지는 못하리라 아 아니 놀지는 못하리라 우연히 우연히 길을 갈 적에 이상한 새가 울음을 운다 우연히 길을 갈 적에 이상한 새가 울음을 운다 우연히 우연히 길을 갈 적에 이상한 새가 울음을 운다 우연히 길을 갈 적에 이상한 새가 울음을 운다 우연히 길을 갈 적에 도착 막대기 우연히 후연히 길을 갈 과они 놀지는 못하니 어디 차단이 길을 갈수 유연히 그 구경 겨울 야 무슨 새가 울려마는 적벽화전이 비우니라 무슨 새가 울려마는 적벽화전이 비우니라 하야 구구 진토를 보고 설리통곡하는 모양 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 한 번 치고 사람의 인정치고는 차마 어찌 볼 수가 있느냐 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 이루에 남대고 보면 후회막급이 있으리로다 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 얼씨구 철씨구 지화자 좋아 아니 놀지는 못하리라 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 네 그러면 철사부터 끝까지 연결해서 해볼게요 자 덩기덕 쿵더러 세 번 해고서 할게요 시작 덩기덕 쿵더러러러러 쿵기덕 쿵더러러러러 덩기덕 쿵더러러러러 쿵기덕 쿵더러러러러 아니 놀지는 못하리라 우연히 길을 갈 적에 이상한 새가 울음을 운다 무슨 새가 울려마는 벽벽 화전이 비우니라 하야구구 진토를 보고 슬리통곡하는 모양 사람의 인정치고는 차마 어찌 볼 수가 있냐 이루에 남대고 보면 후회 막급이 있으리로다 알씨구 잘씨구 지화자 좋아 아니 놀지는 못하리라 네 이렇게 해서 창부타령 우연히 길을 갈 적에 노래 부르면서 국거리 장담 배워왔습니다 네 수고하셨습니다 안녕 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 다음 영상에서 만나요.